사과를, 코끼리가 우적우적 사과를 먹어요. 음, 빨간 사과가 맛있어. 어물어물, 아삭아삭, 우적우적 사과를 맛있게 먹어요. 사과나무 아저씨, 고맙습니다. 동물 친구들이 인사를 하면 사과나무도 가지를 흔들며 인사하죠. 내일 또 먹으러 오세요. 사과, 아직 많이 있어. 봐, 많이 있잖아. 정말, 어디? 와, 진짜 사과다. 와, 향긋한 냄새. 사과? 우와, 또 있다. 사과, 사과. 사과? 사과? 사과, 사과. 많다. 따뜻한 바람, 산란 부는 봄경. 연분홍빛, 사라꽃이 피었네. 예뻐, 예뻐, 너무 예뻐. 마감 다가가 언제 열까? 시원한 바람, 살랑 부는 가을. 밝아, 새과가 이건데. 뱉콤σω아! 패콤 MéдIch эpunk. 냉 administ arriving 좋아. 달간 다가가 정말 맛있어. 맛있는 사과 doting bewceto! 어디에 있나요? 그러곽은 사과나auf이 가지고 bowel 이룼는데 그러곽은 사과원 Etatzzrel 짠 책 1977 사과, 사과 사과, 꼴끄, 사과 사과, 꼴끄 달콤한 사과 새콤한 사과 사과, 꼴끄, 사과 꼴끄, 꼴끄 사과, 꼴끄, 꼴끄 역시 사과는 맛있어 하하 감사합니다.